ไอ้จ้อย ปลูกหมากขนุนเนาะ เฮาเนาะ มื้อนี้ ส่วนนี้ สวนพ่อใหญ่ซื่นนั่นนะ ปลูกขนุน อ้อม เอาเฉพาะขอบ อ้อมเฉพาะขอบลงไป ตัวกลางอย่าพึ่ง ถ้าต้นไม้ใหญ่ ปลูก เบิดทุกคนนี่ หมากมี่ ปลูกหมากมี่ ปลูกอ้อมตัวนี้ไว้ บางหันพ่อใหญ่ศิลป์บ่ทันไปไถอยู่ จักเฮ็ดหยังพ่อใหญ่ห่านี่ก็เลยเนาะ ยากจีบกันกับเมียอะไรบ่ ว่าฮิปโปบ่ให้มาบ่ อีห่ามึงหวงไว้เฮ็ดหยังเดี๋ยวนี้ แล้วท่านก็ขับมาเองโลด บ่ มันสิหยาม เพิ่นว่า ธรรมดาเด้อ วิ ไปถามเพิ่งอัน เวลาสิไปหั้นไปนี่ ให้แต่พ่อขับให้ มันคือบ่หัดขับเอาเอง มันเป็นเอาเองเบิดทุกอย่าง บ่ มันสิหยาม เพิ่นเว้า เพิ่นตาฟังหรือหยังตัว ขี้ร้ายก็ขี้ร้ายอยู่แล้ว โอ้ย อีห่ามันเป็นได ปลูกขนุน หมากมี่ รอบซะก่อน ถ้ามันนั่น เอามื้อนี้เอานี่ มื้ออื่นจั่งไปพุ้น ไปอันพุ้นละ สาขาหนึ่งพุ้นละ ทั้งแม่นแก้วต้นโพธิ์อิหยังพุ้นละ ปลูกตามขอบถนน ปลูกรอบซะก่อน อันก็ใกล้สิแล้วล่ะ มันจะตัดสินบ่ทันไปไถ ฮิปโปหวงไว้บ่ หรือแนวใด บ่ หวงไว้อยู่บ่ บ่ เว้าอย่ายิ้มแหม อีนี่แหม มันบ่เป็นตาเบิ่งจักเม็ด เฮ็ดหน้าจั่งซั้นแหละ ยิ้มแต่ตาสินก็พอ ถ้าสิพูดถึงว่าถ้าจะพัฒนาประเทศ ประเทศนี่เป็นชื่อสมมุติเรียกรวมซื่อ ถ้าจะพัฒนาประเทศจริงๆ เนี่ย ต้องพัฒนาที่บุคลากร คือประชาชน นำความจริงคือธรรมะ ให้ความรู้เกี่ยวกับธรรมะ คือชีวิตจริง ประสบการณ์จริงของทุกสิ่งทุกอย่าง และเหตุผลของกรรม คือการกระทำ กระทำสิ่งใดได้สิ่งนั้น ให้ฮู้จักรู้บาปบุญคุณโทษ รู้บุญคุณของพ่อของแม่ ของครูของอาจารย์ รู้บุญคุณของบุคคลที่กระทำความดีไว้ในกาลก่อน เช่น ปู่ย่าตายาย ผู้ที่ตายไปแล้ว เสียสละไปแล้ว คือเพลงชาติไทยเฮานั่นแหละ คือเพลงชาติไทยนั่นแหละ เสียสละเลือดเนื้อเด้ เป็นชาติพลีนั่น กว่าสิได้เป็นประเทศชาติขึ้นมาได้ พลีชีพเด้ นั่นแหละ ก็ให้ฮู้บุญคุณจั่งซี้นะ ก็ให้ฮู้บุญคุณในศาสนา ก็คือพระพุทธเจ้าได้นำความจริงของทุกชีวิตสรรพสัตว์ออกมาเปิดเผยดวงตาอันมืดมิด แล้วก็ให้ความรู้แจ้ง ให้แสงสว่าง คือความจริงของทุกชีวิตสรรพสัตว์ ธรรมะนี่เป็น บ่แม่นเรื่องของศาสนาใดศาสนาหนึ่ง บ่แม่นของศาสนาพุทธ บ่แม่นเรื่องของอิสลาม บ่แม่นเรื่องของคริสต์ หรือลัทธิต่างๆ แต่ว่าเป็นความจริงของทั้งโลก แล้วก็ทั่วไตรโลกธาตุสามโลกนี้ หรือสิว่าตลอดอนันตจักรวาล หาที่สุดที่มานบ่ได้ แสนโกฏิจักรวาลอีก จักมันสิจักโลกแล้ว เป็นความจริงที่เพิ่นนำออกมาแสดง มันจึงบอกว่าธรรมะนี่เป็นความจริงของทุกชีวิตสรรพสัตว์อยู่แล้ว ถ้าเฮานำความจริงตัวนี้บอกว่าสัตว์โลกเป็นไปตามกรรม การกระทำสิ่งใดย่อมได้สิ่งนั้น ถ้ากระทำความดีผลมันก็ต้องได้ดี แต่กระทำความเลวผลก็ต้องได้รับเลว และความสิสิ้นกรรมก็คือหยุดการทำเลว แล้วก็ประกอบคุณงามความดี ถ้าจะพัฒนาประเทศจริงๆ ต้องให้ความรู้ เริ่มต้นตั้งแต่ในโรงเรียนหรือศูนย์การศึกษาต่างๆ ให้ชี้แจงเหตุผล ซึ่งหลักสูตรมันก็มีมาแล้วล่ะ ก็สิพูดถึง ถ้านักเรียนทุกคนในโรงเรียนนั่นแหละ ได้เรียนมงคลสูตร การดำเนินชีวิตโดยกายโดยวาจาโดยใจในมงคลสูตร เผยแผ่ออกสู่โรงเรียนได้ เด็กน้อยสิปลูกฝังความเชื่อถือความศรัทธา และให้เห็นผิดเห็นถูกมาแต่เป็นเด็กน้อยแล้ว มันก็ฝังจิตฝังใจเข้ามา มันก็ย้านบาป มันก็อยากบำเพ็ญบุญนั่นตั๊ว มันก็ละอกุศลออกจากจิตมัน มันก็คิดแต่แนวดีๆ ตั๊ว เพราะการพัฒนานั่นต้องพัฒนาคน บ่แม่นพัฒนาวัตถุ การพัฒนาวัตถุ วัตถุนี่เป็นแค่เครื่องประกอบในการใช้ดำรงชีวิต ดำรงชีพของคนซื่อๆ เด้ ถ้าจะให้พัฒนาจริงๆ ต้องพัฒนาจิตใจคน ให้รู้บุญรู้บาป ให้รู้คุณรู้โทษ ให้รู้ในประโยชน์และบ่เป็นประโยชน์ ให้รู้คุณของบิดามารดา ให้รู้คุณของครูอาจารย์ ของปู่ย่าตายาย ของบุคคลที่ทำคุณเอาไว้ในการก่อนอีก นั่นแหละ จั่งว่ามันแก้บ่ได้ดอก แต่สิเอาแค่วัตถุมาแก้กับคน บ่มีทาง เพราะคำว่าพัฒนา พัฒนานี่ ต้องพัฒนาที่จิตใจของคน ถ้าคนพัฒนาแล้ว ทั่วโลกเดี๋ยวนี้แหละ ปรารถนาความรัก ความเมตตา ความช่วยเหลือซึ่งกันและกัน และทั่วโลก สิ่งสำคัญที่สุดในโลกนี่ อาหาร ผู้ใดก็อยากอยู่ดีกินดี มีเครื่องนุ่งห่ม มีเครื่องอาศัย หรือที่อยู่อาศัย อยู่ด้วยความสงบสุขและสันติ บ่ได้เกี่ยวกับเรื่องศาสนาเลยเด้นี่ แต่ว่าเป็นความจริงจักว่า ถามเบิ่งแม้แต่ละคน ลึกๆ ของหัวใจแต่ละคนก็ต้องการมีอาหารอยู่กิน มีสุขภาพที่ดี อาหารเพียงพอ ที่อยู่อาศัยพอได้ทำมาหากินเพียงพอ เครื่องนุ่งห่มกันร้อนกันหนาว เจ็บไข้ได้ป่วยดูแลกัน มียารักษาโรคดูแลกัน เพราะทุกชนชาติ ศาสนา แม้กระทั่งสัตว์ เกิด แก่ เจ็บ ตาย ป่วยเสมอกัน และภายในจิตใต้สำนึก หรือว่าหาแต่ใต้สำนึกก็ตาม เทิงสำนึกนี่ก็ตาม ทุกคนบ่มีผู้ใดอยากให้ไปรังแกและเบียดเบียนเอาเปรียบซึ่งกันและกัน ทุกคนมีความปรารถนาในความอยู่สงบสุขสันติเสมอกันเบิด บ่ได้เกี่ยวกับศาสนาเลย เท่านั้นแหละ จึงบอกว่า การศึกษาโดยธรรมะ โดยความจริง เปิดเผยความจริง ความจริงออกไป ให้โลกได้รู้นะ ให้โลกได้รู้ ให้โลกได้เห็น นั่นแหละจึงเรียกว่าการพัฒนา คำว่าภาวนา ภาวนาก็คือการพัฒนาจิตใจเจ้าของเองแหละ เริ่มต้นแรกก็คือตัวเอง ถ้าตัวเองทำเป็นตัวอย่างได้ดีแล้ว เห็นรู้แจ้งเห็นจริงตามความจริง คือธรรม ธรรมะแปลว่ารู้แจ้งเห็นจริงตามความเป็นจริงนั่นแหละ ถ้ารู้แจ้งแล้ว เฮาก็อยากเปิดเผยออกนำแสดง แล้วก็อยากให้ทุกคนได้รู้และเข้าถึง เมื่อมันเข้าถึงแล้ว มันบ่กล้าทำบาป มันบ่กล้าไปเบียดเบียนไผเด้ เพราะว่าการเบียดเบียนผู้อื่นก็คือการเบียดเบียนตัวเอง การทำร้ายผู้อื่นก็คือการทำร้ายตัวเอง โกงผู้อื่นก็โกงตัวเอง ข่มเหงผู้อื่นก็ข่มเหงตัวเอง นั่นแหละ กรรมนี่มันสะท้อนขึ้นมาหาเจ้าของ มันบ่ไปไหน มันฝังอยู่ในสัญญาอารมณ์ความรู้สึกของเฮา นั่นแหละ ถ้าทุกโรงเรียนได้นำหลักสูตรในพุทธศาสนาเข้าไป ต้องใช้คำว่าพุทธศาสนา พุทธะเนี่ยแปลว่าผู้รู้ผู้ตื่น ศาสนาแปลว่าทางเดิน อย่านำคำว่าอัตตาตัวตนเข้ามาว่า มันยังเป็นอัตตาตัวตนเด้คำว่าพุทธศาสนา แต่ว่าถ้าเฮาเข้าถึงแก่นมันแล้ว คำว่าพุทธศาสนาบ่แม่นอัตตาตัวตน หนทางเดินของผู้รู้ ของผู้ตื่น ของผู้เบิกบาน หนทางเดินของผู้เข้าถึงความจริง โดยสัจธรรม ความจริงโดยสัจจะ ความจริงว่าเกิด ความจริงว่าแก่ ความจริงว่าป่วยและตาย ความจริงว่าจั่งซี้ ทุกศาสนา บัดนี้ แต่ว่าทุกศาสนานี่เป็นชื่อสมมุติว่าทุกศาสนา แต่ว่าความจริงในคนในชนชาตินี่ ในโลกนี่ ทุกศาสนานี่ บัดนี้ เวลาคนที่รักตาย ร้องไห้เสียใจคิดถึงกันเป็นธรรมดา เลือกศาสนาบ่ล่ะ บ่ได้ว่าแต่ศาสนา แม้แต่สัตว์ หมามันออกลูกมากำลังกินนม พลัดพรากลูกมัน มันก็ยังไห้ มันก็ยังฮักลูกของมัน บ่มีผู้ใดอยากให้รังแกมัน นก เต่า ปลา ทุกอย่างนะ แน่ มันมีศาสนาบ่ล่ะ ถ้าว่ามันมี นี่คือความจริงของทุกชีวิต ฉะนั้น โดยความจริงแล้วบ่มีผู้ใดอยากให้ตัวเองถูกรังแกหรอก ฉะนั้นถ้าจะพัฒนาจริงๆ ต้องพัฒนาคน และสำคัญนักอีกอย่างหนึ่ง บุคคลที่ทำประโยชน์ต่อโลก คนดีหายากยิ่งกว่าเพชรนิลจินดาทองคำใดๆ ทั้งสิ้น และคนดีที่สร้างประโยชน์ต่อผู้อื่นโดยไม่หวังสิ่งใดตอบแทน อันเป็นคติตัวอย่าง บ่ได้เกี่ยวกับยศถาบรรดาศักดิ์ นี่ หายากเด้คนดี ทองมันก็มีเต็มร้านอยู่เด้ซั่น เพชรมันก็มีเต็มร้านอยู่ นิลจินดาทั้งหลายก็มีเต็มร้านอยู่ ไปหาร้านใดร้านใดก็มี แต่ว่าคนดีเพียงคนเดียวหายากนะ และควรส่งเสริมสนับสนุนรักษาบุคคลผู้ทำประโยชน์ต่อโลก จักบ่ล่ะ ยกตัวอย่างคือบุคคลที่ทำประโยชน์ต่อโลก มีพระพุทธเจ้าเป็นที่หนึ่งอยู่แล้ว อริยสงฆ์สาวกรองลงมา สมัยนี้เฮาพอได้ยินชื่อเสียง คือหลวงตาบัว หลวงตาบัวบ้านตาด นั่นแหละ ถ้าได้จั่งคน บุคคลจั่งซั่น สมมุติว่ามีบุคคลแบบนั้นทุกบ้านทุกบ้าน มันสิบ่ดีบ่พวกเฮาเนาะ ควรส่งเสริมและสนับสนุนให้การปกป้องนำเด้ หรือว่ามีคนคือหลวงตาบัวนี่ บ้านตาดนี่นะ เบิดทุกหมู่บ้าน มันสิฆ่ากัน มันสิลัก มันปล้นจี้กันอยู่ มันสิอึดอยู่อึดอยากอึดกินอยู่บ่ ว่าเพิ่นได้มาเพิ่นก็แบ่งปันเด้ เพิ่นบ่ได้เก็บงำใจจักอันจักอย่าง สลึงหนึ่งก็บ่มี จั่งซี้แหม สมควรที่รักษาปกป้องบุคคลผู้ทำเช่นนั้น เดินตามรอยพ่อ เดินตามรอยเพิ่น พ่อใด พ่อพระพุทธเจ้านั่นแหละ เดินตามรอยพุทธเจ้า ยศถาบรรดาศักดิ์และตำแหน่งอำนาจ พุทธเจ้าถิ่มมาเบิดละ ความร่ำความรวยพุทธเจ้าถิ่มมาเบิดแล้ว แต่ว่าคนเข้ามาแสวงหาหยัง กับเสลดน้ำลาย ขี้ดัง ขี้มูก เพิ่นบ่กลับคืนไปกลืนกินอีกเด้นั่น ดุจดังก้อนเขละ ขี้กระเทอะ รู้จักบ่ รู้จักขี้กระเทอะบ่ พวกนี้รู้จักขี้กระเทอะ พวกคนนั้น อีสานเฮานั่นน่ะ ภาษากลางของโลกนี่รู้จักอยู่ดอก ขี้กระเทอะรู้จัก ว่าคนนั้นภาคกลางเอิ้นว่าเสลดเด้อ ควักออกแบบถมเปะนั่น เขาเจ้าบ่ไปกินอีกเด้ นั่นแหละ ตาสินรู้จักบ่ขี้กระเทอะเดี๋ยวนี้ จั่งซั่นตั๊ว นั่นแหละ พวกเฮาคันเป็นหาแนวจั่งซั่นแหละ จั่งว่าถ้าจะพัฒนาประเทศจริงๆ ให้พัฒนาคน พัฒนาความเข้าใจวิธีกลไกของคำว่ากรรม และให้เข้าถึงความจริงคือคำว่าธรรม สัตว์โลกเป็นไปตามกรรม เรียกว่าการกระทำของตัวเองนั่นแหละ เฮ็ดสิ่งใดก็ได้สิ่งนั้นอยู่แล้ว นั่นแหละ แต่ว่าถ้าเฮาให้ความกระจ่างแจ้งในทุกศูนย์การศึกษานะ ให้ความกระจ่างแจ้ง ครูเป็นอันดับหนึ่ง ซุมื้อนี้เละเทะเบิดนั่นแหละ มันบ่จักหยัง เพราะว่าหยัง มันขาดภาควิชาพุทธศาสนา ขาดภาควิชาแห่งความจริงของผู้รู้ ผู้ตื่น ผู้เบิกบาน ขาดภาควิชาตัวนี้ออกไป มันก็เลยเป็นจั่งซี้แหละ สิไปแก้เด็กแว้นบ่ สิไปแก้ยาเสพติด สิไปแก้โจรผู้ร้าย โดยเอาคนมาปราบกันนั่น อย่าไปแก้ ต้องแก้ที่จิตใจซะก่อน มันเริ่มต้นได้ในวันนี้นะ ทุกอย่างเริ่มต้นใหม่ได้ทั้งเบิด สิไปแก้ปราบโจรทั้งหลาย สิแก้ปราบยาทั้งหลาย มันแปลกบ่ล่ะ ทั้งปราบทั้งหลายเนาะ นั่นแล้ว ถ้าจะปราบต้องปราบจิตใจเจ้าของเอง จึงบอกว่า ถ้าทุกคนเข้าถึงธรรม เข้าถึงความจริงของชีวิตแล้ว บาปมี บุญมี สวรรค์มี นรกมี พรหมโลกมี นิพพานมี ทำดีก็ต้องเด่นไปตามเหตุปัจจัยของการได้ดี ตามเหตุปัจจัยที่เจ้าของกระทำไว้ เพราะสิ่งนี้มีมันจึงมีเด้ มันจึงมีสิ่งที่เกิดขึ้นต่อไปเป็นผลรองรับ นั่นแหละ แต่คนถ้าจะพัฒนา คอยพัฒนาจิตใจตนเองเป็นเริ่มต้น ตัวเองนั่นแหละเป็นเริ่มต้นที่หนึ่ง ถ้ามันเป็นตัวอย่างได้แล้ว คนที่ทำประโยชน์ต่อสาธารณะ บุคคลและสัตว์ หายากเด้ คนดีเพียงคนเดียวนี่หายากคักกว่าอันใดเด้ ถ้าคนจั่งซั่นไปทางใดก็ซ่าง มีแต่พัฒนา สร้างแต่ประโยชน์เด้ สร้างประโยชน์โลกตลอดตลอด ไปอยู่ถิ่นฐานใดก็ซ่าง คนจั่งซั่นสร้างประโยชน์ตลอด แล้วมีเอากันแล้วกัน และเป็นบุคคลที่สละให้เห็นเป็นตัวอย่าง แล้วทุกๆคนสมควรที่สิปกปักรักษาเด้ แต่ว่าไปรักษาคนที่สิไปรักษาผีทางใดล่ะ แม่นบ่ล่ะ นั่นแหละ จะเห็นค่าตอนที่มันตาย คนเฮาส่วนมากนั่นแหละ สิไปเห็นค่าของคนตายมากกว่า หลวงปู่พุทธทาสจั่งซี้ โอ้ย เป็นบุคคลสำคัญของโลก สาขาสันติ สันตาขันติโลก เพิ่นตายแล้วได้ยังให้เพิ่น ผู้ที่สองหลวงปู่มั่น จังซี้ โอ้ย ยกย่องหลายเนาะ ว่าเป็นบุคคลสำคัญโลก สาขาสันติภาพโลก เพื่อก่อเกิดประโยชน์ หยังก็ว่าไปเด้ เพิ่นตายแล้วเด้จังเอาให้ ตอนเป็นๆ บ่ให้เด้เนาะ มันแปลกบ่ล่ะ จังซั่นแหล้วเว้ย มันบอกว่าไปรักษาผีจั่งใด รักษาคนที่บ่ทันตายตั๊ว คนผู้นั้นสินำประโยชน์ เห็นบ่ ตอนที่เพิ่นบ่ทันได้ตายมีชีวิตอยู่นะ ไล่พุ้นไล่พี้ ทุบอุแอ่งน้ำ ขี้ใส่ทาง จูดกระท่อมกุฏิเพิ่น มันธรรมดาเด้อ เอาหน้าไม้ แต่กี้หน้าไม้ปืนผาไปไล่ไปฆ่าไปยิง มีเบิดเด้ บาดเพิ่นมาจังซี่แล้ว ก็จังไปยกคุณขึ้นมา พอได้เงิน เราจริงๆ นั่นแหละ พอได้ โอ้ย ได้เงินบำรุงอันนั้นอันนี้ซื่อๆ หาสแต็กเจ้าของเอง มันเฮาจังบ่ได้ว่า เฮาบ่ได้ย้านเด้ ทุกคนเกิดมาตายเสมอกันอยู่แล้ว ตายเพราะว่าได้ทำประโยชน์แล้ว มันบ่เสียชาติเกิดดอกนะ บ่เสียชาติเกิดก็แล้วกันนา ประโยชน์นั้นเฮาบ่หวังดอก เฮ็ดถิ่ม เฮ็ดถิ่มไปซื่อๆ นี่แหละ บ่ได้หวังว่าสิให้ผู้ใดมาให้คะแนน ดีเลวร้ายหยังก็ช่าง นั่นแหละ มันบ่ได้แม่นหาง่ายๆ เด้ คนที่กล้าหาญเด็ดเดี่ยว พูดถึงความจริงมันบ่มีง่ายๆ เด้อ นั่นแหละ เนติแบบอย่างของเฮาคือพระพุทธเจ้า รวยที่สุด เป็นกษัตริย์ ทุกอย่างสมบูรณ์มูลพร้อมทั้งเบิด แต่ว่าเสียสละพระองค์เอง ออกมานอนนำดินนำป่านี่ หาขอทานเขากินนะ ธรรมดา ไผสิเฮ็ดได้เนาะ นั่นแหละ แต่เพิ่นเฮ็ดได้ เป็นบุคคลตัวอย่าง เห็นบ่ ตัวอย่างของโลกธาตุ ตัวอย่างของจักรวาล เป็นจั่งซั้น มันจึงว่าเฮาบ่ได้สนใจว่าไผสิว่าแนวใด เฮาทำความดีอยู่นี่บ่ได้ เฮาก็ไปทำหม่องใหม่ สิไปคิดยากหยังเนาะ มันบ่ได้ยากเด้ การสร้างความดีเนี่ย อยู่ที่ไหนก็ทำได้ เพราะว่ามันอยู่ที่ใจของเราเองเด้ ความดีนั่นน่ะ บ่ได้อยู่นำบุคคลดอก สิให้เฮาท้อเรื่องทำความดีหรือหยุดการทำความดีติ บ่มีทาง เฮ็ดหม่องนี้บ่ได้ กูก็ไปเฮ็ดหม่องใหม่ มันสิคิดยากหยังเนาะ เพราะว่ามันอยู่ในใจเฮานี่ และจึงบอกว่าถ้าจะพัฒนาประเทศ ให้พัฒนาจิตใจของคนซะก่อน ให้เข้าถึงความจริงของโลก ให้เข้าถึงความจริงโดยธรรม นั่นแหละ จั่งว่าไปแก้ปัญหาที่ปลายเหตุ ยิ่งเพิ่มต้นเหตุ รู้จักบ่ล่ะ คือปราบยาบ้านั่นแหละ โอ้โห แฮ่งปราบแฮ่งหลาย เอาไปมาเลยสิเป็นเรื่องปกติ แบบคือยาพารามีขายทั่วไปนะ เนาะ แม่นว่าซั่น นั่นแหละ ถ้าบ่ปราบใจเจ้าของซะก่อนนั่นน่ะ ไปเว้าเรื่องพระวินัยที่พุทธเจ้าเฮาบัญญัติมาไว้ ดีแล้ว ถูกต้อง สวยงามแล้ว แต่ว่ามันขึ้นอยู่กับผู้สิรักษา สิทำตามบ่ เหมือนกันกับกฎหมายนะ ตั้งขึ้นมาแล้ว ดีแล้ว โดยโลโก้สโลแกน แต่ว่ามันขึ้นอยู่กับผู้รักษากฎหมาย พระก็คือกันบัดนี้เด้อ หมู่ภิกษุสงฆ์ทั้งหลาย ถ้าทำตามพระวินัย มันสิไปไส พระอรหันต์ก็อยู่ในพระวินัยนั่น จั่งซั้นแหล้ว เหมือนกันกับพวกรักษากฎหมาย ถ้าทำตามกฎหมายจริงๆ สิ่งเสพติดทั้งหลาย หรือคอร์รัปชันทั้งหลาย มันจะเกิดมาได้จั่งใด เพราะมันผิดพลาดอยู่นำผู้รักษากฎหมาย เหมือนกันกับหมู่ภิกษุ หมู่ภิกษุสิผิดพลาดมาทางใด ถ้ารักษาพระวินัย แม่นบ่ล่ะ นักรักษากฎหมายคือกันนะ บ่มีผิดพลาดดอก ถ้าเอาตามนั้นจริงๆ นะ แต่ว่ามันขึ้นอยู่กับใจคนบ่ล่ะ มันบ่ได้ขึ้นอยู่กับกฎเกณฑ์ที่ตั้งไว้ กฎเกณฑ์ที่ตั้งไว้นี่ดีแล้ว บ่ควรลบล้างใดๆ ทั้งสิ้น นั่นแล้ว แต่บอกทั้งโลกทั้งธรรมเลยนี่ สองอย่างล่ะ ถ้าจะปราบมันสิ่งเสพติดหรือคอร์รัปชันก็ปราบผู้รักษากฎหมาย แต่ผู้รักษากฎหมายถ้ามีจิตสำนึกหันเข้ามาเบิ่งตัวเอง ทุกคนเริ่มต้นใหม่ได้เด้ นั่นแหละ จั่งว่าผู้นำที่ดี มีพระพุทธเจ้าเฮาเป็นตัวอย่างแล้ว คือกัน บัดนี้ผู้ตามคือสาวก บ่ต้องเอาใหญ่ก็ได้ พระพุทธเจ้านี่ปราบโจรองคุลิมานได้ เพราะว่าใช้คุณธรรมความดีแม่นบ่ โจรก็ยังกลับใจได้ เพราะว่าจิตใต้สำนึกของคนมันมีอยู่แล้ว มันฮู้จักผิดชอบชั่วดีอยู่แล้ว ก็เริ่มต้นใหม่ได้ ลูกศิษย์สาวกพระพุทธเจ้า สังกิจจะสามเณร ปราบโจร 500 ปราบโจร 500 เด้ โจร 500 เกิดกลายเป็นจิตใต้สำนึกผุดขึ้นมา เกิดกลายเป็นคนดี เรียนธรรมะ เรียนความจริง จนบรรลุอรหันต์ได้ถึง 500 500 เป็นจั่งซั้นล่ะ สุมาณะสามเณร ปราบโจรอีกเป็นพันเด้ มันธรรมดาบ่ จั่งซั้น แม้โจรที่มาอยู่ในประเทศไทยเฮาสมัยตะกี้บ่ได้ชื่อว่าไทย ภูเขาสุวรรณบรรพต ที่เพิ่นประทับรอยพระบาทได้ นั่นเรียกว่าภิกษุฆาตกร แต่ว่าเขาเขียนชื่อให้เพิ่นใหม่ซื่อๆ อยากให้มันงาม บุคคลผู้ฆ่าคนเป็นอาจิณเด้ บุคคลผู้นั้น พระพุทธเจ้ามาปราบ พระโมคคัลลามาก่อน พระโมคคัลลามา บ่แม่นวิสัยที่เพิ่นจะเอาลงได้ คนผู้นั้นมีทิฏฐิแรงกล้า เป็นเจ้าลัทธิพร้อมนะ อยู่อันสระบุรีนั่นแหละ อยู่สระบุรีนั่นแหละ พุทธเจ้ามาปราบ และมีลูกน้องเป็นโจรถึง 35,000 กว่าคน พุทธเจ้าปราบ ปราบด้วยหยัง เอาความดี ให้เห็น นำความรู้โดยความจริง โดยธรรม ออกมาเปิดเผย รู้แจ้งแทงตลอด แสดงออก ผู้นั้นคล้อยตาม เห็นตาม บรรลุธรรม สิเสด็จไปตามพระพุทธเจ้า พุทธเจ้าบ่ให้ไป อยู่นี่ล่ะ เธอได้สร้างทิฏฐิไว้หม่องนี้แล้ว เธอต้องอยู่นี่ ก็เลยได้อยู่ เห็นบ่ล่ะ แล้วสุดท้ายแล้วนั่น นำความจริงออกมาแสดง เลยได้พระอรหันต์มาเพิ่มอีก 35,000 กว่าคน ธรรมดาบ่ นั่นแหละ ภิกษุองค์นั้นชื่อว่าคาตระ ที่จริงก็คือนายฆาตกรนั่นแหละ คือว่าจั่งซั้น นั่นแหละ เป็นญาติพี่น้องกันกับพระปุณณะ พระปุณณะเป็นคนใต้ แล้วที่พูดถึงสมัยนั้น เพิ่นไปหาขายเกลือ คนภาคใต้ภาคกลาง ต่อกันนั่นแหละ เอาเกลือไปขายทางกรุงสาวัตถี ได้ฟังธรรมพระพุทธเจ้า เมื่อได้ฟังธรรมพระพุทธเจ้าแล้วก็บวช เมื่อบวชแล้วก็บรรลุ เมื่อบรรลุแล้วก็นำเรื่องราวต่างๆ คุยกันกับพระโมคคัลลา บอกเรื่อง พระโมคคัลลาเป็นผู้มีฤทธิ์เด้ครับ มีผู้หนึ่งซึ่งเป็นญาติกันกับเพิ่นนั่นแหละ อยู่หั่นแหละ อยู่หั่นแหละ ว่าพระโมคคัลลาก็มาสิปราบโดยฤทธิ์ เขาก็มีคือกันติ ปราบบ่ได้ติ เขาก็มี ไอ้นายมหาโจรฆาตระนั่น ฆาตกรนั่นน่ะ จั่งซั้นมีลูกน้อง 37,000 นี่แหละ กลัวๆ พร้อม ประมาณนั้น พระโมคคัลลาเฮ็ดจั่งใดก็ปราบบ่ได้นะ เลยไปบอกพุทธเจ้า พุทธเจ้าว่ามันบ่แม่นวิสัยของเธอ เพิ่นก็เลยมาเอง นั่นแหละ ธรรมะนี่สามารถทำโจรให้เป็นคนดีได้เด้ นั่นแหละ โจร 37,000 คนบวช เนี่ย จั่งซั้นว่าเริ่มต้นไม่ได้ทุกคนนั่นแหละ ถ้าจะพัฒนาจริงๆ เลย ให้พัฒนาโดยธรรมนั่นแหละ ให้นำความจริง ให้นำคำว่าบุญคุณ ให้นำคำว่าบุญคุณของพ่อของแม่ บุญคุณของบุคคลที่ทำคุณเอาไว้ในกาลก่อน มีพระมหากษัตริย์เป็นต้น กษัตริย์นี่เป็นผู้เสียสละ เป็นชาติ เป็นนักรบ เป็นผู้ฮักประชาชนเสมอกัน เห็นบ่ ลูกเพิ่นเบิด นั่นแหละ จั่งว่าพวกเฮาเป็นลูกเพิ่นเบิด บ่มีผู้ใดมาฆ่าลูกเจ้าของดอก มีแต่เฮาคิดเอาเอง บ่แม่น บ่มีทาง และถ้าจะพัฒนาประเทศชาติให้เจริญรุ่งเรืองจริงๆ จงพัฒนาที่จิตใจ คือเอาธรรมะ นำธรรมะ นำความจริงเข้าไปพัฒนา แต่ว่าถ้ามันเหลือวิสัยเป็นไปไม่ได้ พวกเฮาเริ่มต้นที่ตัวเราเองเด้อ เริ่มต้นที่เฮาเอง ถ้าเฮาบ่เฮ็ดเป็นตัวอย่างแล้ว ไผสิมาเป็นตัวอย่าง บ่ต้องย้านดอก ตายคือเก่า รู้จักบ่ล่ะ นี่บอกหม่องมันสุด เจ้าเลวเจ้าก็ตายคือเก่า เจ้าบ่เลวเจ้าก็ตายคือเก่า แต่ว่าเจ้าดีนี่ เป็นตัวอย่างที่ดี เป็นคติที่ดีนี่ ตายบ่เสียที่ชาติเกิดเด้ นั่นแหละ ถึงว่าถ้าทำเพื่อตัวเอง มันก็อยู่แค่ตายนั่นแหละ ลูกเต้าเหล่าหลานเจ้าก็คิดฮอดเพียงคราวเดียว แต่ทำเพื่อโลกเด้ มันอยู่จนนิรันดร์เด้ คือพระพุทธเจ้านั่นแหละ ทำเพื่อโลก ซื่อคำว่าพุทธะ พุทธะนี่มีมาแต่สมัยกาลไหนๆ เอาแบบอย่าง เฮ็ดโลด โสตายใส่โลด บ่โสมันก็ตายอยู่แล้ว นอนอยู่เฮือนสุขสบาย ขาไกวหั่งมันก็ตาย เป็นหยังจั่งบ่ตายให้คนคิดถึงเด้อนี่เนาะ ถ้าตายคนคิดถึงเพราะความดีเด้ คนเฮาคิดถึงกันเพราะมีผลประโยชน์ แจ้งปานนั้นตั๊ว ถ้าบ่มีผลประโยชน์บ่คิดถึงเด้ แต่ว่าบุคคลผู้ทำประโยชน์ไม่พึงควรหวังประโยชน์ แม้ชื่อเสียง แม้คำขอบคุณบ่มี นี่ต่างหากล่ะ มีผู้ใดไปขอบคุณพระพุทธเจ้า หรือขอบคุณเพิ่นก็บ่ได้สนใจเด้ นั่นแหละ ตัวอย่างของเฮา ตัวอย่างนั่น นั่นแหละ เฮาทำดีบ่แม่นทำดีเพื่อตนเด้ ทำดีเพื่อคนอื่น นั่นแหละ ให้เขาฮู้แจ้งความเป็นจริง เสียสละตัวเองเด้ มันธรรมดาเด้ บ่แม่นเรื่องเว้าเล่นๆ เด้ เป็นอีหลีมาพอแฮงเลยนี่ เฮาก็เว้าเรื่องของเฮานั่นแหละ เทียบจริงๆ แล้วก็ดี เทียบเอา เฮามีตัวอย่าง เฮาเลยทำตามแบบอย่าง เนติแบบอย่างคือพุทธเจ้า จั่งซั้น แล้วจั่งว่าคือจั่งเฮาเว้าอยู่ซุมื้อนี่ ผู้ใดเป็นผู้เปิดเผย เปิดฝาหม้อ เปิดดวงตามืดบอด หลวงตาบัว เฮาเอิ้นแต่อีพ่อ อีพ่อดอก เฮาบ่ได้เอิ้นอย่างอื่นดอก อย่างคนบ่รู้จักนำเลยว่าหลวงตาบัวบ้านตาด ถ้าบ่มีหลวงตาบัวก็บ่มีเฮาคือกันนั่นแหละ นั่นแหละเนติแบบอย่างอันหนึ่งในชาตินี้ที่มาเห็นนะ จั่งซั้น เฮาบ่ทันได้เศษเสี้ยวอิหยังเพิ่นอยู่ เพิ่นสงเคราะห์โลก สร้างโรงพยาบาลก็นับบ่ได้ สร้างโรงเรียนก็นับบ่ได้ สงเคราะห์คนทุกข์คนยาก คนจน คนบ่มีบ้านอยู่ คนขี้ทูดกุดถังโรคเรื้อน นับบ่ได้ นับเป็นจำนวนเงินจำไม่ได้เพิ่นว่า จั่งซั้นแหล้ว แหละ เฮ็ด เฮามีตัวอย่างที่ดีแล้วก็เฮ็ดตามตัวอย่างแล้วเว้ย สิย้านอิหยัง ย้านตายคือเก่าแหละ อย่าไปงึดนะ ภาษาตาย เป็นเรื่องที่สบายมากๆ จักว่า อยู่หรือตายมีค่าเสมอกัน เพราะเฮาบ่หวัง เฮ็ดไปจั่งซั้น เฮ็ดไปซ้ำตาย นั่น ก็บ่ลงหม่องตายเด้เนาะ คิดถึงหม่องตายแหน่ ไผก็ดี แต่ว่าหั่นเจ้าของมีอิหยังเป็นเครื่องระลึกนึกถึงในความดีจริงๆ บ่ คนเฮาคิดถึงกันด้วยความเคารพนับถือจริงๆ บ่แม่นยศถาบรรดาศักดิ์และอำนาจเด้อ ประโยชน์ มีผลประโยชน์เท่านั้น ก็จั่งสินับถือ เอาคิดเบิ่งเด้อ พวกเจ้ามีเจ้านาย หวัดดีครับเจ้านาย ไหว้เขา ที่จริงมันเป็นประเพณีนิยมโดยว่าเขาเป็นเจ้านาย ย้านยศถาบรรดาศักดิ์ว่าเขาสูงกว่าซื่อๆ เด้ แม่นบ่เอา เคารพเขานี่ที่จริง เฮ้ย อีห่ามึงเอ้ยโลดแล้ว แม่นบ่ล่ะ ซึ่งกูซังมันใช้อำนาจหน้าที่อันนั้นอันนี้ คนกดขี่ข่มเหงเด้ แต่คนดีนั่นน่ะ บ่ได้ใช้อำนาจหน้าที่กดขี่ข่มเหง แต่ว่าใช้ความจริงใจ ความรัก ความปรารถนาดี ความมีเมตตาซึ่งกันและกันนะ ความกรุณาซอยเหลืออย่างจริงใจ เมตตาอย่างจริงใจ กรุณาอย่างจริงใจ มุทิตาบ่เคยอิจฉาริษยาไผ เห็นผู้ใดทำดีก็ร่วมมุทิตาไปด้วย อุเบกขาวางจิตเป็นกลางเสมอภาค กระทำกับบุคคลทั้งหลายเสมอกันเด้ แล้วมันเป็นจั่งซี้เด้ มันหายากคือหยังไงเด้ แต่ว่าหาเพชรประเทศใดมันก็มี เนาะ บ้านเมืองใดมันก็มี หาเพชรหาทองหาเงินก็ดี แต่ว่าหาคนมีอันยศจั่งซี้ นายร้อยนายพลนายพันมันมี มันมีอยู่ซุหม่อง แต่ถ้าหาคนดีเนี่ย บ้า จักสิหาหม่องใด ก็เบิ่งผลงานเพิ่นเอาตั๊ว เบิ่งผลงาน บ่แม่นเบิ่งปาก บ่แม่นฟังเสียง จักบ่ล่ะ เบิ่งผลงานว่าเฮ็ดอิหยังแหน่ ก็นั่นแหละ ตัวอย่างเฮามีอยู่แล้ว ก็คือพระพุทธเจ้า และอริยสงฆ์ จั่งซั้น แล้วถ้าเฮาให้การศึกษาถูกต้องแท้จริงแล้ว การศึกษาโดยธรรมะ โดยความจริง คือพระปุณณะนำเรื่องราวไปบอกพระโมคคัลลา พระโมคคัลลานำเรื่องราวไปบอกพระพุทธเจ้า พุทธเจ้าก็มาให้ความรู้ความจริง มหาโจรทั้งหลาย 37,000 เกิดกลายเป็นอริยะเจ้าได้ นั่นแหม จั่งซั้นตั๊ว สังกิจจะสามเณรนี่น้อย มีลูกศิษย์เป็นมหาโจรอยู่เมืองสาวัตถีนี่ ลูกศิษย์เป็นพวกโจรทั้งหลายทั้ง 500 บรรลุอรหันต์ได้ เห็นบ่ล่ะ พุทธเจ้าก็ปราบให้เบิ่งแล้ว ผู้เพิ่นมีชื่อเสียงเนี่ยก็คือองคุลิมานนะ นั่นแหละ จั่งซั้นแล้ว พุทธเจ้าก็เอาความรู้โดยธรรมนี่เด้ล่ะ จั่งกลับกลายเป็นคนดีได้ จั่งซั้นตั๊ว แล้วจั่งบอกว่าคนดีที่เลยดีไปแล้ว โดยบ่เอาดี หายาก ว่า แล้วจั่งบอกว่า ถ้าจะพัฒนาประเทศนะ พัฒนาจิตใจนี่แหละ จะพัฒนาวัตถุเฮ็ดจั่งใดก็บ่พอดอก คือเอาเงินให้คนนั่นแหละ มันพอเป็นอยู่บ่นั่น นั่นแหละ จั่งบอกว่าถ้าจะสร้างความดี สุว่า คนที่บ่มีที่อยู่อาศัย บ่มีอาหารกิน ก็แบ่งปันที่ดินให้กันตั๊ว แบ่งพันธุ์ข้าวให้เขาปลูกข้าวกินเป็นตั๊ว บ่แม่นเอาปั้นข้าวสุกให้เขากิน เข้าใจบ่ล่ะ บ่แม่นแต่แค่ว่าเอาเงินให้ ต้องสอนวิธีให้เขาหาเงินให้มันเป็น บ่แม่นเอาผักให้โดยสำเร็จแล้วกัดกินเลย สอนวิธีให้เขาปลูกผักกินเองเป็นตั๊ว สอนวิธีให้เขาปลูกมัน ปลูกผลหมากรากไม้กินเองเป็น นั่นแหละ เอาต้นมันพุ้น สอนหม่องใดเอา ใจ แม่นบ่ซั่น สอนใจมันเด้ ให้มันเกิดความเข้าใจในการสร้างรากฐานชีวิต ในการดำเนินชีวิตที่ถูกต้อง เห็นบ่ สัมมาทิฏฐิ กัปโป วาจา กัมมันโต อาชีโว วายาโม สติ สมาธิ มันก็ไหลไปของมันจั่งซั้นแหละ เนี่ย ถ้าเฮาให้ข้อมูลที่ถูกต้องแล้ว คนมันบ่ฆ่ากันดอก เห็นคือเขาปราบยาบ้า ยิ่งปราบยิ่งเยอะ แม่นบ่ นั่นแหละ จั่งซั้นแหล้ว มันต้องปราบเจ้าของก่อนเด้ ผู้ไปปราบ จั่งซั้นแหละ นี่คือความจริงนั่นแหละ ผู้ใดก็ประสบพบมาแนวนี้เบิด หังบ่กล้าเว้า บ่กล้าเว้า บ่กล้าเปิดเผย ผู้ใดก็อุอุอะอะ ย้านเขาหาเรื่องใส่ คือว่าแล้วมันก็เป็นจั่งซั้นอีหลี เขายัดให้โลดเด้คดีนี่เนาะ เจ้าผิดทันทีโลด แต่ของเขาหลายหลาย นับก็บ่ได้ ซัดกันนัวเนียอยู่เท่าเดี๋ยวนี้แหละ แม่นบ่ล่ะ ไม่ซ้ำว่าตายก็เว้าแม่งโลดแล้ว หาเขามายิงตายเดี๋ยวนี้ คือมันสิบ่ได้เว้าวะเนาะ นั่นแหละ พอ